అసలు బిజినెస్ చేయడం అంటే ఇది. రైల్వే స్టేషన్ లోనే ట్యాప్ వాటర్ పట్టుకొని బాటిల్ లో నింపేసి అదే వాటర్ ని ప్రజలకు అమ్మేస్తున్నాడు. అంటే మళ్ళీ ఏమైనా సీక్రెట్ గా చేస్తున్నాడా అంటే అది కూడా లేదు, ఓపెన్ గా చేసేస్తున్నాడు. అక్కడనే ట్యాప్ వాటర్ లో పట్టుకొని ట్రాక్ దిగేసి వెళ్ళిపోయి పక్కన ట్రైన్ లో అమ్మేస్తున్నాడు వాటర్ బాటిల్. మళ్ళీ ఖచ్చితంగా అది 20కో 25కో అమ్ముతాడు. బాటిల్ కి జస్ట్ 1-2 రూపీస్ అవుతాయి, మిగతా అంతా వన్ ప్రాఫిట్. డిగ్రీలో ఇంజనీరింగ్ లో చేసిన వాళ్ళు ఇంట్లో ఖాళీకి కూర్చుంటారు, కానీ వాని మైండ్ సెట్ చూడు ఎట్లా ఉంది. ట్యాప్ వాటర్ నమ్మి కూడా డబ్బులు సంపాదిస్తున్నాడు. ప్రాబ్లం వానికి ఏమవ్వదు, అది కొని తాగినోనికి ప్రాబ్లం అవుతుంది. ఫాలో ఫర్ మోర్ వీడియోస్.